ఓం శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామనామం వరాణనే స్వాహా. శ్రీరామం ఇదన్న మమ. శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామనామం వరాణనే స్వాహా. సీతారామదేవతమిదన్న మమ. శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామనామం వరాణనే స్వాహా. శ్రీరామదేవతమిదన్న మమ. శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామనామం వరాణనే స్వాహా. శ్రీరామదేవతదన్నమమ. శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామనామం వరాణనే స్వాహా. శ్రీరామదేవతదన్నమమ. శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామనామం వరాణనే స్వాహా. శ్రీరామ ఇదన్నమమ. శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామనామం వరాణనే స్వాహా. రామ శ్రీరామదేవతదన్నమమ. శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామనామం వరాణనే స్వాహా. శ్రీరామదేవతం యదన్నమమ. సీతారామదేవతం యదన్నమమ.